హాయ్ అండి. జలుబు దగ్గు అనేవి వస్తూనే ఉంటాయి పిల్లలకు కానీ పెద్దలకు కానీ. పిల్లలకు వచ్చినప్పుడైతే మరి నైట్ పూట వాళ్ళు దగ్గుతూ ఉంటుంటే మనకైతే నిద్ర కూడా పట్టదనమాట, అంత బాధ వేస్తుంది కదా. అలాంటప్పుడు ఈ చిట్కా అనేది యూజ్ చేయండి. 2 నిమిషాల్లో దగ్గు అనేది తగ్గిపోతుంది. ముందుగా కొద్దిగా అల్లాన్ని తీసుకొని తొక్క తీసుకొని కడిగేసి ఈ రకంగా దంచుకోవాలి. మీరు రోలు ఉంటే రోట్లేని దంచుకోండి, లేదా ఇలా గుండ్రైతైనా దంచేసుకోండి. తర్వాత ఒక ప్లేట్ కానీ ఒక గిన్నె కానీ తీసుకొని దాంట్లోకి అల్లం రసాన్ని తీసుకోండి. తర్వాత ఒక స్పూన్ వరకు తేనె కూడా యాడ్ చేసుకొని ఈ రసమును తేనె 2 కూడా బాగా కలిసే విధంగా కలుపుకోవాలి. కొద్దిగా ఘాటు కూడా మనకి తెలియాలన్నమాట. అప్పుడు ఇంకా పిల్లలకి 1 స్పూను లేదా 2 స్పూన్ల వరకు దీన్ని తాగించేయండి. 2 నిమిషాలలో దగ్గు అనేది తగ్గిపోతుంది. మీరు కూడా ఖచ్చితంగా ట్రై చేసి మీకు యూజ్ అయితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి తప్పక షేర్ చేయండి. థ్యాంక్ యూ.